And if I'm turning blue, please don't say. 세 번째로 나사가 보이냐 안 보이냐인데요. 보통 나사는 합판 뒤에 박아놓기 때문에 들춰보지 않으면 볼 일이 없지만 뒤를 딱 봤을 때 나사가 노출돼 있으면 뭔가 허접해 보이는 느낌이 물씬 나더라고요. 하다못해 미끄럼 방지 패드를 이용해서 가리거나 나사를 키보드 안쪽에 위치하게 박아 넣으면 깔끔한데 이런 사소한 디테일을 전혀 신경 쓰지 않는 것 같은 느낌? 그래서 보통 나사 노출은 저가형 알루미늄 키보드에서 볼 수 있어요. 마지막으로 이건 4옵션이라 있으면 좋고 아니어도 다른 조건이 그 이상으로 좋으면 용서가 되는 건데 바로 스크류리스 디자인이냐입니다. 요즘 정말 많이 나오고 있는 볼 캐치 디자인, 마그네틱 결합 방식 등이 있는데요. 이 결합 방식이 채택되면 나사를 풀거나 조이지 않아도 되니까 분해가 쉬워지죠. 커스텀하기 훨씬 용이해져요. 나사 잃어버릴 일도 없고요. 하하. 하지만 이 옵션은 아까 보라색 키보드처럼 디자인이 고급지거나 소리가 좋으면 용서가 되기 때문에 있으면 좋고 없으면 어쩔 수 없는 그런 부분이랍니다. 지금까지가 제 키보드 선택 기준이에요. 마지막으로 3탄에서는 영상에 나온 키보드 짧게 모두 들려드릴게요.